안녕하세요. 전주 일진 보일러 벽난로입니다. 태안의 멋진 풀빌라 바베큐장에 옥타브지 화목난로를 설치해드렸습니다. 네, 외부 공간을 정성 들여 꾸미신 게 느껴졌어요. 바베큐장 공간에 지인에게 받으신 중고난로를 동네 주민분께 설치를 받았는데 난로용 연도가 아니라 오수관용 연통으로 설치해 주셨더라고요. 공간에 비해 난로도 작고 연도가 잘 못 설치되어 있어 역화현상으로 사용하시면서 불안하셨다고 해요. 해당 난로처럼 연도를 길게 설치하면 연도가 지나는 자리만큼 따뜻해질 거라 생각하시는데 오히려 바람이 잘 통하지 않아 연기가 빠지지 못해 밖으로 뿜어져 나오는 역화현상이 발생되기 쉽습니다. 기존 설치되어 있던 난로를 철거하고 난로가 있던 자리도 깔끔하게 정리했습니다. 매장에 직접 방문하셔서 고심하여 고르신 옥타브지 화목난로입니다. 내실도 크고 방열 면적이 넓어 해당 공간처럼 넓은 상업 공간에서 쓰시기에 좋은 난로입니다. 저희는 연도가 바로 위 천장으로 나갈 수 있도록 설치해드렸습니다. 연도 길이도 짧아지니 기존보다 설치비도 줄고 역화현상도 없으실 거예요. 연도가 설치될 때는 벽체가 콘크리트 마감인지 스티로폼 판넬인지에 따라 이중간 설치를 고려하셔야 합니다. 판넬 또는 하우스처럼 비닐로 마감된 곳은 안전을 위해 무조건 이중간 설치를 권해드리고 있습니다. 손님들이 다니시는 공간인 만큼 안전을 위해 연도 보호망도 2개 설치했습니다. 이중간으로 시공하는 경우 이렇게 200파이의 연통 안에 내화방지제인 세라크울을 가득 넣고 150파이의 연통을 끼워줍니다. 세라크울을 꼼꼼하게 채워주는 것이 포인트입니다. 역풍 방지기까지 설치한 뒤 연도 설치 작업을 마무리합니다. 내열 실리콘을 꼼꼼히 마감하였습니다. 기회가 된다면 가족들과 함께 놀러가고 싶은 태안의 멋진 풀빌라 펜션이었습니다. 멋지게 꾸며진 풀빌라 펜션에 저희 옥타브지 화목난로까지 설치되니 더욱 멋진 공간이 된 것 같네요. 옥타브지 화목난로는 화실 앞에서 뒤로 연소되는 식어번 연소 방식의 지형 배기 구조와 유리창 에어 커튼, 하단 및 측면 내화재 라이닝 처리 등의 장점이 있습니다. 설치 후 더욱 만족하시는 옥타브지 화목난로 설치 현장이었습니다. 저희 옥타브지 화목난로로 따뜻한 겨울 보내시기 바랍니다. 더 많은 난로가 궁금하시다면 전주 일진 보일러 벽난로를 검색해주세요.